ގާނޫނު ނަންބަރު 16/2014 ޖިންސީ ފުރައްސާރަކުރުމާ ގޯނާކުރުން ހުއްޓުމުގެ ގާނޫނަކީ، ވަޒީފާ އަދާކުރާ ތަންތަނާ، ތައުލީމް ދޭ ތަންތަނާ، ސިއްހީ ހިދުމަތް ދޭ ތަންތަނާ، އަދި މިނޫންވެސް އިޖުތިމާޢީ ހިދުމަތް ދޭ އެހެނިހެން ތަންތަނުގަ ދިމާވާ ޖިންސީ ފުރައްސާރަކުރުމާ ގޯނާކުރުމުގެ އަމަލުތައް ހުއްޓުވުމާ، ޖިންސީ ފުރައްސާރަކުރުމާ ގޯނާކުރުމަކީ ކޮބައިކަން ކަނޑައެޅުމާ، އެފަދަ ކަންކަން ހުއްޓުވުމުގަ އެކި ފަރާތްތަކުގެ ޒިންމާ ކަނޑައެޅުމާ، އެފަދަ ކަންކަމާ ގުޅިގެން އަޅާނެ ފިޔަވަޅުތައް ބަޔާންކުރުމުގެ ގާނޫނު. މި ގާނޫނަށް ގެނެވޭ އިސްލާހު ވެގެން ދާނީ، ޖިންސީ ފުރައްސާރަކުރުމާ ގޯނާކުރުމުގެ އަމަލުތައް ހުއްޓުވުމަށް ކުރެވިގެންދާ ވަރަށް މުހިއްމު ބޮޑު މަސައްކަތެއް ކަމުގަ ފާހަގަކުރަން. މިފަދަ އަމަލުތައް ހިންގާ ފަރާތްތައް ޒިންމާކުރުވާ، ޖިންސީ ފުރައްސާރަކުރުމާ ގޯނާކުރުމުގެ އަމަލުތަކާ ގުޅޭ ޝަކުވާ ހުށަހަޅާނެ އިޖުރާއަތްތައް އިތުރަށް ހަރުދަނާކޮށް، ފަސޭހައިން މައްސަލަ ހުށަހެޅޭނެ ނިޒާމެއް ގާއިމްވެގެން ދިޔުން. މިގެނެވޭ ބަދަލުތަކުގެ ސަބަބުން މުވައްޒަފުންނަށް ރައްކާތެރި، ގަދަރުވެރި އަދި ހަމަހަމަ މަސައްކަތު މާހައުލެއް ކަށަވަރުކޮށްދެވިގެންދާނެ.